มึงเคยเมื่อยแบบ ถึงขั้นชนิดที่แบบว่า อธิบายออกมาเป็นคำเว้าบ่ได้บ่ แบบเมื่อยจนที่แบบบ่รู้สิปรึกษาไผ บ่รู้สิเว้าให้ผู้ใดฟัง แม่นสิเว้าให้เขาฟังก็บ่รู้ว่าเขาสิซ่อยหยังเฮาได้ คือเขาสิแบบเฮ็ดให้เฮาสบายใจบ่ แต่สุดท้ายมึงก็จมอยู่กับความรู้สึกนั้น จมอยู่กับความจริงที่มึงรู้ว่ามันหลีกเลี่ยงบ่ได้ เมื่อยเด้ บางมื้อบ่อยากเว้ากับไผ บ่ตอบไผ ก็บ่แม่นว่าบ่อยากคุยเด้ แต่ที่จริงแล้วคุยไปมันก็บ่ได้อิหยังเกิดขึ้นมา เต็มที่ก็อยู่กับเพลงที่เจ้าของมัก อยู่กับหูฟังสองข้าง เปิดฟังไปมื้อๆ สุดท้ายก็ตื่นมาพ้อเรื่องราวเก่าๆ หวังว่าสักมื้อมื้อหนึ่งมันคงสิผ่านมันไปได้ หวังว่ามื้อมื้อหนึ่งมันคงสิแบบดีขึ้นมา ขอให้มึงผ่านเรื่องราวนั้นไปได้ไวๆ แล้วกัน กูก็เป็นคือมึงล่ะ